ต๋า หื้อตั๋วของอาตมาได้อู้จ๋าได้เผยแผ่ หลักธรรม คติธรรม ความคิด ไปสู่ยังวิทยุโยมป้อโยมแม่ ยังบ้านยังจอง ตาง 104.5 เมกะเฮิรตซ์ ในนามของคณะสงฆ์จังหวัดเชียงใหม่ และในนามคณะสงฆ์อำเภอสันทราย ในวันนี้เฮาก็มาอยู่กับกั๋น ประมาณเกือบชั่วโมงนึ่ง โยมป้อโยมแม่ คนเฮานั้น เฮาชอบความเป๋นก๋างๆ เมินไปก็บ่ดี น้อยไป ฉะนั้นเฮาก็อยู่กับกั๋นเป๋นธรรมะ เป๋นคติธรรมสัก 20 นาที 40 นาที เป๋นอย่างน้อย เฮาก็ลองสังเกต เวลาเฮาไปอบรม ไปฟังรับก๋านประชุม หัวข้อเนื้อหาสาระเล็กน้อย มาเต้าอั้นตี้มันสำคัญ ก๋านฟังคติธรรมก็เช่นเดียวกั๋น ถ้าเฮาฟังมากเกินไป เฮาก็จ๋ำเพียงแค่จะเป๋นต้น หรือจะเป๋นป๋าย หรือจะเป๋นตังก๋าง และเฮาก็มีความเข้าใจ๋หรือบ่เข้าใจ๋ ถ้าเฮาฟังแต่เสียง เสียงนี้เพราะหรือว่าบ่เพราะ เสียงนี้เป๋นเสียงตี้น่าจวนฟัง แต่เฮาบ่ได้ค้นคิดเถิงกำว่า คติธรรมอันนี้น่าค้นคิด น่าพิจารณา อย่างนี้เป๋นต้น เอาละ โยมป้อโยมแม่ เปื้อบ่หื้อเสียเวลา วันนี้ตุ๊เจ้าก็มีเล่าหื้อกับโยมป้อโยมแม่ ได้ฮับฟังกั๋น เป๋นเรื่องเล่าอย่างตี้เป๋นเหตุก๋ารณ์อย่างแท้จริงตี้เกิดขึ้น ศรัทธาญาติโยม โยมป้อโยมแม่ กำว่าแรงแห่งกรรม คือก๋านกระทำของคนเฮานั้นมีจริงหรือไม่ บางคนบางท่านนั้นก็บอกว่าบ่มีจริง บางคนบอกว่ามีจริง เป๋นสิ่งตี้เฮาจะหันได้ว่า กรรมก็คือก๋านกระทำ ถ้าเฮาทำสิ่งดีๆ เฮามีความประพฤติสำรวมก๋าย วาจา จิตใจ๋ ก็เรียกว่าเฮามีความประพฤติดี ทำกรรมดีนั่นเอง แต่ถ้าว่าเฮานั้นตกอยู่ในอำนาจของกิเลส มีความประพฤติชั่วหยาบช้าไปต่างๆ นานา มันก็หมายถึงว่ากรรมบ่ดีกรรมเลว อย่างนี้เป๋นต้น มีเรื่องเล่าอยู่หั้นเรื่องนึ่งว่า คุณลุงสวง เป๋นคนตี้ แรกๆ เฮาจะหันว่ามีความรักสัตว์เลี้ยง ก็คือลุงสวงนี้ได้เอาไก่น้อยมาเลี้ยงเมื่อน้อยๆ สี่ห้าตั๋ว เลี้ยงเกือเข้าจ๋นปอเป๋นไก่เครื่อง ไก่สาว ศรัทธาญาติโยมตังหลาย ก็ได้เลี้ยงอมฟักใหญ่ขึ้นมา แต่มีเหตุก๋ารณ์คาดบ่คิด ก็คือแมว แมวนั้นเป๋นสิ่งตี้เฮาจะหันได้ว่ามันเป๋นสัตว์นักล่า มันก็เหมือนกับเสือ เวลามันหิว มันก็จะทำได้ทุกสิ่งทุกอย่าง มันก็เป๋นนักล่าในตั๋วของมันนั้นเอง แมวก็ไปลักกิ๋นไก่ คงจะเป๋นแมวโพรง เมา เมา เนาะ ฮ้องหน้าโอยหวน ตกลุกเจ๊ามา ลุงสมวงนี้ก็หันว่า เอ้า มีไก่ต๋ายตั๋วนึ่ง ก็ได้พกผ่อ ก็ได้หันว่ามีแมวตั๋วสีดำตั๋วใหญ่ มันเป๋นแมวของใผกั๋นแน่ เมื่อเป๋นก๋านเช่นนั้น วันตี้สองมันก็จะมาติไก่ แต่บังเอิญลุงสวงก็ได้หันเหตุก๋ารณ์นั้นก่อน ก็เลยตี้จะทำร้ายแมว แต่บ่ตันแมว แมววิ่งหนีไปก่อน แล้วก็ไปถามจาวบ้านจาวจองว่าเป๋นแมวของใผกั๋นแน่ ตั๋วสีดำตั๋วใหญ่ คนในจาวบ้านนั้น ทุกคนก็บอกว่า บ่ใจ้แมวเฮา แมวคนอื่นก้า บ่ใจ้เฮา บ่ใจ้แมวเฮา ถามบ่ดาย แมวน่ะ แมวดำเนี่ย มันไปกิ๋นไก่ข้า โอ้ บ่ใจ้แมวเฮาเต๊อะ หื้อเป๋นแมวโพรงก้า โอ้ อะดีละ บ่ใจ้เป๋นแมวใผก็ดีละ ศรัทธาญาติโยมตังหลาย เมื่อลุงสวงได้อู้อย่างมีความคิดในใจ๋ มีความอาฆาตแค้นพยาบาท ซึ่งแมวนั้นก็ลักกิ๋นไก่ ลุงสวงนี้ จ๋นเหลือตั๋วเดียว ตั๋วสุดท้ายลุงสวงก็ด้วยความโกรธความแค้น ก็ได้แป๋งกับดัก เพื่อหื้อแมวนั้นเข้ากับดักของตั๋วเอง ก็คือแป๋ง เปิ้นฮ้องว่าอะหยังกับไซเนี่ย เหมือนกับเฮาตั้งนก ล่อนกอย่างนี้เป๋นต้น ศรัทธาญาติ ในเมื่อแมวมาติดกับดัก หื้อ ได้ละหมอ ไอ้แมวโพรง ไอ้แมวโพรง จับแมวตั๋วนั้น ได้เอาไม้ขูดกรงตี้เขาแป๋งดักล่อ แมวตั๋วนั้นก็กั๋ว ฮ้องไปฮ้องมา เมา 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 อยู่ตลอด ศรัทธาญาติโยมตังหลาย ก็ด้วยความตี้ว่า แมวตั๋วนั้นมันมีความกั๋ว เหมือนกับว่าจะมีความอ้อนวอนขอชีวิตเกิดขึ้น แต่ลุงสงวนคนนี้ก็เป๋นคนตี้มีความโหดเหี้ยม ด้วยแรงแห่งความโกรธ ด้วยแรงแห่งความอาฆาต หื้อ อยู่ไหนมากิ๋นไก่กู ก็กูเลี้ยงตั้งแต่น้อย มึงมานี่ ได้เอากรง มันเป๋นกรง หื้อจะเป๋นกรงเหล็ก เปิ้นดักหนู เอาไปมัดห้อยปืนเก๊าไม้ แล้วสุมไฟ ศรัทธาญาติโยมตังหลาย สุมไฟทีนี้เนี่ย เมื่อไฟมันลุกน่ะ มันก็มีควันมีไฟ แมวตั๋วนั้นก็ฮ้อง เมา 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 ติ๊กๆ โอ้ เอาไปเอามา ศรัทธาญาติโยมตังหลาย เมื่อไฟมันโหมขึ้น มันก็ไปไหม้เจื้อก และแมวก็ลงตกในก๋องไฟ แต่บังเอิญเดชะบุญ ภรรยากลับจากตลาดมา ปู้นี่ มาเยียะหยังกั๋นน่ะ โอ้ ข้าจะฆ่าแมวตั๋วนี้ เออ หมูกา เปิ้นว่า ฆ่าแมวเหมือนกับฆ่าเณรนึ่งรูปนึ่งต๋นเลยนะ เอาออก เอาไปป่อย แมวตั๋วนั้น ศรัทธาญาติโยม เถิงว่าแมวเก้าชีวิต ลุงสวงคนนี้ก็ไปป่อย มึงบ่รอดแน่ มึงบ่รอด ก็เอาไปไป แล้วแมวนั้นก็ยังมีพละก๋ำลังตี้จะคลานไปบ้านของเจ้าของตั๋วเองอยู่ ศรัทธาญาติโยมตังหลาย และก็เป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่า แมวก็ได้เสียองค์ะ ได้เตียวแลกแข้งแลกขาไป ต๋ามอัตภาพตี้เหลืออยู่ ก๋ายเป๋นแมวพิก๋านไป วันเวลาผ่านไป ศรัทธาญาติโยมตังหลาย ลุงสวงนี้ ซึ่งเป๋นคนตี้เฝ้าสวนของคนอื่นกับภรรยา เจ้าของสวนเปิ้นปลดเกษียณแล้ว เปิ้นจะมาอยู่ตี้ยังตี้อยู่ของเปิ้น แต่เปิ้นก็โดยความเอ็นดูสงสาร ว่าสองผัวเมียนี้บ่มีลูกบ่มีหลานตี้จะผ่อกอย ก็ได้แป๋งกระต๊อบกระท่อมใต้สวนหื้ออยู่ ก็คือบ้านปะไฮปอดี ประมาณ 4 คูณ 4 หื้อได้อยู่ ศรัทธาญาติโยมตังหลาย วันเวลาผ่านไป ลุงสวงนี้ได้ขึ้นต้นไม้เพื่อจะไปเอาหมากม่วง บังเอิญก็ตกลงมา จากป๋ายหมากม่วงตกลงมา ก็ทำหื้อเปิ้นฮ้องว่าแอวเสีย คือประสาทช่วงล่าง บ่สามารถตี้จะฮับความรู้สึกได้ เมียอันเป๋นตี้ฮักก็ดูอยู่เสมอไป ตกว่าถ้ามีใผ ก็เอาข้าวเอาแก๋งอะหยังไว้หื้อใก้ๆ ตี๋นใก้มือ และภรรยาของลุงนั้นก็ไปขายครัว ไปขายครัวในตลาด และก็เป๋นสิ่งตี้จะหันได้ว่าสิ่งตี้มันบ่คาดคิดเกิดขึ้น ไฟบ่ฮู้ตี้ไหน มันไหม้ยังบ้านของลุงสวงคนนี้เกิดขึ้น ภรรยาปิ๊กมาหันเหลือเพียงแค่เสาตะโก และก็ร่างของลุงสวงตี้ไหม้เกรียมอยู่ในก๋องเพลิงต๋ายไป และแมวตั๋วพิก๋านนั้นก็ต๋ายในวันตี้ลุงสวงต๋ายทันทีนั้นทันใด อันนี้ก็เป๋นสิ่งตี้เฮาจะหันได้ว่ามันจะเป๋นกรรม เป๋นกรรมในก๋านกระทำ ด้วยความโกรธ ความอาฆาตแค้น ความเจตนาตี้รุนแรง มีความโหด จิตใจ๋เหี้ยมโหด จริงหรือไม่ โยมป้อโยมแม่ก็ลองไปพิจารณาดูกั๋น ต่อมาวันนี้ตุ๊เจ้าจะได้นำหลักธรรม ในคำว่า ในพระสูตร อามคันธสูตร ซึ่งเป๋นคำว่ากิ่นคาว มาหื้อกับโยมป้อโยมแม่ได้ฮับฟังกั๋น ในเรื่องนี้เปิ้นฮ้องว่าลักษณะของคนมีกิ่นคาว อยู่แปดประก๋าน คำว่ากิ่นคาวนี่โยมป้อโยมแม่ เฮาก็ฮู้กั๋นว่ากิ่นคาว มันเป๋นสิ่งตี้เฮาจะหันว่า คาวป๋า คาวจิ๊น คาว มันมีกิ่นคาวๆ แต่ในลักษณะตี้พระพุทธองค์นี้อู้เถิงคำว่ากิ่นคาวในตี้นี้ก็หมายเถิงคำว่า สิ่งตี้มันเป๋นคำว่าจื้อเสียงเสีย อย่างนี้เป๋นต้น มันจะบุคคลประเภทใดพ่อง ตี้มีความประพฤติอย่างนี้ก็ถือว่าเป๋นบุคคลตี้มีความกิ่นคาว ประก๋านแรกนั้นก็คือผู้ตี้มีความทรมานต๋น หื้อตั๋วเก่านั้นมีความมอมแมมเกิดขึ้น ทำหื้อคนอื่นเล่าจ๋าขวัญตางด้านบ่ดีบางครั้งบางคราว เฮาจะหันได้ว่าบ้านจองหอเฮือนบ่สะอาดสะอ้าน แล้วก็ผมเผ้ารกรุงรัง แล้วในกะล่างข้างขว้างบ่เผี้ยวบ่ปัดบ่กวาด มีแต่หญ้าก๋งปกคลุม มีงูอยู่อาศัย นี้ก็คือเป๋นสิ่งตี้เฮาจะหันได้ว่า เป๋นผู้มีความทรมานต๋น และก็มีความ เปิ้นฮ้องว่ามีความมอมแมม ก็เป๋นกิ่นคาว ประก๋านตี้สองต่อมา ผู้หยาบช้า ผู้หยาบช้านี่ ศรัทธาญาติโยมตังหลาย เฮาก็จะหันกั๋นได้ว่า บุคคลใดก็ต๋ามตี้มีความประพฤติหยาบช้า เช่น เป๋นคนอกตัญญู เป๋นคนตี้เป๋นนักเลง นางทางด้านก๋านพนัน เป๋นคนตี้บ่มีศีลบ่มีธรรม บ่ได้ประพฤติศีลหลักห้าข้อ เป๋นคนตี้อู้ในบ่มีหั้น บ่มีความเป๋นสัจจะของตั๋วเองเกิดขึ้น อย่างนี้เป๋นต้น โยมป้อโยมแม่ นี่ก็คือความประพฤติหยาบช้า อย่างกับลุงสวงตะกี้ ต่อมาก็คือบุคคลผู้มีหน้าไหว้หลังหลอก หน้าอู้อย่าง ลับหลังอู้อย่าง ตี้เฮาฮ้องกั๋นว่า ปากหวานก้นส้ม ก็คือหมายเถิงกับว่าบุคคลอู้ต่อหน้าต่อต๋าของเฮานั้นดียกย่อง เวลาลับหลัง เอาเฮานั้นไปเล่าความเสียหายตลอดจ๋นเถิง เอาเรื่องเสียมาใส่ร้ายเฮาก็มี อย่างนี้เป๋นต้น ศรัทธาญาติโยมตังหลาย ถือว่าเป๋นบุคคลตี้มีกลิ่นคาว บุคคลประเภทนี้เฮาก็หันมากต่อมาก เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ว่า บุคคลประเภทนี้ ถ้าเปิ้นได้คบได้หาได้ฮู้ ว่าเป๋นคนไหว้หน้าหลังหลอก สุดท้ายก็จะบ่มีใผคบค้าสมาคม เพราะว่าเป๋นคนปากหวานก้นส้มนั่นเอง ประก๋านตี้สี่ บุคคลผู้มีตี้ชอบประทุษร้ายมิตร ก็คือหมายเถิงกับว่า ถ้าว่าเปื้อนฝูงอู้บ่ถูกอกถูกใจ๋ เมื่อเป๋นคนมีก๋ำลังร่างใหญ่ ก็ได้ขู่มิตรของตั๋วเก่า เปื้อนของตั๋วเก่า ข่มเหงเปื้อนของตั๋วเก่า เผลอๆ อาจจะทำร้ายเกิดขึ้น มีก๋านประทุษร้าย ตะตีกั๋นอย่างนี้เป๋นต้น ประก๋านตี้ห้า ผู้ตี้บ่มีความกรุณา ผู้ตี้บ่มีความสงสาร ผู้บ่มีความในพรหมวิหารสี่ และก็บ่มีความกรุณา ก็คือธรรมข้อตี้สองในพรหมวิหารสี่ บ่มีความสงสารและเอ็นดู ต่อสิ่งตี้ได้รับความลำบาก จะเป๋นผู้คน หรือจะเป๋นสัตว์เดรัจฉานตี้อันใก้ชิดสัตว์แสนรู้ อย่างนี้เป๋นต้น ต่อมาก็คือประก๋านตี้หก ก็คือผู้ตี้ถือตั๋ว เปิ้นฮ้องว่าถือตั๋วจัดตวย บางครั้งบางคราวศรัทธาญาติโยมตังหลาย เฮาก็จะหันได้ว่าบุคคลตี้มีความถือตั๋วจัด หมายเถิงกับว่าเป๋นบุคคลตี้มีความหลง อยู่ในอำนาจ อยู่ในยศถาบรรดาศักดิ์ เมื่อบ่มียศถาบรรดาศักดิ์ แรกเดิมทีนั้น ก็เป๋นคนธรรมดา เมื่อมีความเจริญไปด้วยยศถาบรรดาศักดิ์เกิดขึ้น จะมีความเย่อหยิ่ง กร่าง อวดเบ่ง อย่างนี้เป๋นต้น และเฮาก็จะหันกั๋นได้ว่า สิ่งเหล่านี้มันเป๋นเพียงแค่เปลือกนอก เป๋นเพียงแค่จอมป๋อมเต้าอั้น มันก็สามารถตี้จะมีกำว่าวันเสื่อมและวันหมดสิ้นไปได้ กำว่ายศถาบรรดาศักดิ์ ความถือเนื้อถือตั๋วจัด เฮาจะสังเกตจะหันได้ ครั้งสมัยตี้ยังบ่เลิกทาส จะหันได้ว่าระหว่างนายกับทาส ก็จะหมายเถิงกับว่าแบ่งชนชั้นกั๋น ถ้าสังคมในปัจจุบัน เป๋นสิ่งตี้เฮาจะหันได้ว่าอวดเบ่งบารมี ฮู้ก่อว่าลูกใผ และก็เป๋นสิ่งตี้เฮาจะหันได้ว่าบางครั้งบางคราว คนยังบ่ฮู้จักตั๋วเอง ฮู้ก่อกูเป๋นใผ นี่แหละศรัทธาญาติโยมตังหลาย ก็ถือว่าเป๋นบุคคลตี้มีความถือตั๋วจัดนั่นเอง ตลอดจ๋นเถิงกำว่าทิฏฐิ เป๋นสิ่งตี้เฮาจะหันได้ว่าทิฏฐิ ในตี้นี้ก็คือบุคคลใดก็ต๋ามตี้บ่หันต๋ามความคิดเห็นของเฮา และเฮาจะเอาชนะเขาอย่างเดียว ทั้งๆ ตี้ฮู้ว่า สิ่งตี้เฮาคิดเฮาอู้ออกไปนั้นอาจบ่ถูก แต่มีผู้คนรอบข้างบอกหื้อเฮาฮับฮู้ว่าอู้อย่างอี้นั้นมันบ่ดี แต่บังเอิญตั๋วเองนั้นเป๋นผู้ใหญ่บ้าน เป๋นกำนัน เป๋น อบต. เป๋นนายกเทศบาล เป๋นนายก อบจ. อย่างนี้ เฮาก็จะหันกั๋นได้ว่า จะเอาปิโตหรือว่าเอาใจ๋ตั๋วเองนั้นเป๋นใหญ่ บ่ฟังแห่งกำว่าลูกสมาชิกของตั๋วเอง นี้ก็ถือว่าเป๋นกลิ่นคาวเช่นเดียวกั๋น แล้วต่อมาก็คือประก๋านตี้เจ็ด ก็คือบุคคลตี้บ่ชอบในก๋านเสียสละ หมายเถิงกำว่าบ่มีความเสียสละทางด้านก๋ำลังก๋าย ทางด้านเวลา ทางด้านสิ่งตี้ตั๋วเก่ามี จะเป๋นสิ่งตี้เฮาหยิบยื่นปั๋นหื้อกั๋นได้ เฮาจะหันบุคคลตี้เป๋นเศรษฐีบางคนนั้นมีแต่ความตระหนี่ถี่เหนียว และเป๋นบุคคลตี้ว่าบางครั้งบางคราวก็ปิดบ้านปิดจองบ่ต้อนฮับใผ กั๋วตี้จะได้เอาอะหยังมาสู้ นี่ก็เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ว่า บุคคลประเภทนี้ก็ถือว่าเป๋นบุคคลตี้มีกลิ่นคาว บางครั้งบางคราวเศรษฐีตี้มีความตระหนี่ เปิดมาเอาอะหยังหน้อยในของตั๋วเก่าก็เป๋นก้าเป๋นสิน แต่เวลาของเปิ้นนั้นบ่มีค่าบ่มีสิน อู้ง่ายๆ ศรัทธาญาติโยมตังหลาย เช่น เครื่องครัวจะใค่ จะใค่บ้านเศรษฐีบ่มี วันนั้นเศรษฐีจะต้มไก่ไปขอจะใค่คนข้างบ้าน คนข้างบ้านก็หยิบยื่นปั๋นหื้อ แต่ตกแหมวันนึ่ง จาวบ้านผู้ยากจ๋นจะแก๋งอ่อม หันว่าต้นใบบ่าขูดบ้านเศรษฐีนั้นเต๋มต้น ก็ไปขอบ้านเศรษฐี เศรษฐีก็บอกว่า เอาไป 5 บาทน้อยเนี่ย นี่ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า ของตั๋วเก่าเป๋นก้าเป๋นสิน แต่ของคนอื่นบ่มีก้าบ่มีสินนั่นเอง มาประก๋านตี้แปด ก็คือเป๋นบุคคลผู้ตี้บ่เกยหื้ออะหยังแก่ใผเลย คือบ่เกยตี้จะหื้อความฮู้ หื้อทรัพย์สินเงินทอง อย่างนี้เป๋นต้น นี่แหละศรัทธาญาติโยมตังหลาย ถ้าเฮาจะอู้ไปแล้ว เป๋นสิ่งตี้เฮาจะหันได้ว่า กลิ่นคาวนี้ มีกลิ่นคาวแรงกว่ากลิ่นคาวเนื้อป๋า โภชนะอาหาร ก็หมายถึงคำว่าความประพฤตินั่นเอง และเป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่าบุคคลตี้มีความประพฤติตึงแปดประก๋าน ตี้ตุ๊เจ้าได้เอ่ยขึ้นมา นี้ก็คือเป๋นหลักธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ซึ่งปรากฏจะอยู่ในพระสูตร เกี่ยวกับเรื่องอามะคันธกถา แปลว่า กลิ่นคาว กลิ่นคาว ก็หมายถึงกำว่า สิ่งตี้เฮาประพฤติจะเป๋นตางด้านก๋าย วาจา และจิตใจ๋ของเฮาอย่างใดอย่างนึ่งก็ดี เฮาจะหันกั๋นได้ว่าสิ่งตี้ตุ๊เจ้าอู้มาประก๋านอย่างประก๋านแรก กำว่ามีความทรมานตน ประพฤติมอมแมม และก็เป๋นสิ่งตี้คนเฮานั้น จะหันกั๋นได้ว่าบางครั้งบางคราว บุคคลตี้ว่า โอ้ เวลาหน้าฝน อสม. หนานใจ๋จะไปบ้านอี่นั้น อะหยัง มันเหีย อะหยังเป๋นอะหยังบ่ฮู้ ขี้คร้านไปค่วมกะโลงกะลา บ่เป๋นเยียะเป๋นอย่างอะหยังสักอย่าง บ่เก็บบ่เผี้ยวบ่ปัดบ่กวาด มันขี้คร้านขนาด แม้กระทั่งหน้าหนาวนี่เป๋นเดือนแล้วยังบ่อาบน้ำเนี่ย ศรัทธาญาติโยมตังหลาย นี่ก็เป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่า มันก็เป๋นกลิ่นคาว ก็คือ ไปตี้ไหน เปิ้นก็เล่า โอ้ ผ่อละ ไอ้ขี้คร้านนั้นมาละ โอ้ คร้าน เป๋นคนขี้คร้านประจ๋ำหมู่บ้าน เป๋นคนขี้คร้านประจ๋ำตำบลเลย ผู้ตี้มีความว่าหยาบช้า หยาบช้าในตี้นี้ไปเถิงแห่งความว่า จิตใจ๋ของผู้คนบุคคลนั้น เป๋นบุคคลตี้มีความชอบประพฤติตางด้านตี้บ่ดี เปิ้นจวนไปวัดไปวา บอกว่าบ่มีเวลา เปิ้นจวนไปยิงสัตว์ป่า บอกว่าไป เปิ้นจวนไปดื่มกิ๋นสุรา ไปร้องรำทำเพลงกั๋นไป เปิ้นจวนไปวัดบ่ไป บอกว่าบ่มีเวลา และก็เป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่า บางครั้งบางคราวบุคคล ก็ได้เอ่ย เวลาไปงานตั้งธรรมหลวงก็ดี ไปงานศพก็ต๋าม ได้ยินเปิ้นเตสน์ธรรมมหาชาติ หรือว่าเตสน์ธรรมมาลัยโพธิ์ก็ดี ศรัทธาญาติโยมตังหลาย บางคนบางต้านก็อู้หยาบช้า มีจิตใจ๋ เปิ้นว่ามีจิตใจ๋ตี้บ่มีบุญกุศล อันนี้ตุ๊เจ้าก็ได้ประสบเอง ศรัทธาญาติโยมตังหลาย เกยได้ไปส่งพระนักเตสน์ และก็ขับอยู่ในรถ ก็ได้ยินคนข้างบ้าน โอ้ จะปิ๊กบ้านแล้วโด โอ้ จะปิ๊กแล้วกา เออ จะปิ๊กแล้ว ตุ๊ตี้ไหนมาเตสน์น่ะ โอ้ ตุ๊เจ้าตังปั้ว หมาหอนนี่หว่า อีโด หมาหอนนี่มันหมาโด ศรัทธาญาติโยมตังหลาย ก็เป๋นสิ่งตี้คนเฮานั้นบางครั้งบางคราวเนี่ย สิ่งตี้คนเฮาน่ะ ยามเมื่อบ่เจ็บบ่เป๋นอะหยัง เฮาบ่ถามหา เมื่อเฮาเจ็บเฮาเป๋นเอาละ เขาว่าตุ๊เจ้านั้น เปิ้นฮู้กำว่าปัดโรคภัยไข้เจ็บอย่างใด ทำพิธีอย่างใด ตุ๊เจ้าไปเอี้ย โอ้ ไหว้สาธุ เฮาคงบ่รอดแล้วก้า อย่างนี้เป๋นต้น นี่แหละศรัทธาญาติโยมตังหลาย คนตี้มีความประพฤติชั่วช้า ตลอดจ๋นเถิงบุคคลตี้มีความหลงว่า อย่างเช่นกำว่า ไวยาวัจกร หรือว่าแก่วัด คณะกรรมการ โยมป้อโยมแม่เฮาก็ลองสังเกตดูว่า ถ้าว่าบ้านใด วัดใดก็ต๋าม ถ้ากรรมการ ไวยาวัจกรแก่วัดเป๋นใหญ่กว่าตุ๊เจ้า ก็หมายเถิงว่าผิด ตี้เปิ้นตั้งไวยาวัจกร คณะกรรมการแก่วัดเนี่ย เพื่อเป๋นตั๋วแทนของตุ๊เจ้า เวลาไปธุระ ไปติดต่อธุระตี้มีความแออัด ตี้เป๋นวงกำว่าอโคจร แต่ไปมีความหลงผิดว่าเหมือนกับแก่บ้านแก่จอง แท้ตี้จริงเปิ้นตั้งมา หื้อมีก๋านอุปถัมภ์อุปถากพระสงฆ์องค์ข้าเจ้า แต่บางตี้บางวัดกลับไปหลงว่าไปปกครองตุ๊เจ้า มันก็มีมากมาย ตุ๊เจ้าอู้อะหยังก็ไปขัดตุ๊เจ้า บังเอิญบางครั้งบางคราว อาจจะรวบเอาเงินของวัดวาอารามไปกิ๋นก็มี สิ่งเหล่านี้เฮาก็จะหันกั๋นได้ตลอดจ๋นเถิงบุคคลตี้มีความประพฤติหยาบช้า เช่น รังแกพระสงฆ์องค์ข้าเจ้า จะหันได้ว่าบุคคลใดก็ต๋ามตี้สร้างความบ่ม่วนอกบ่ม่วนใจ๋ หื้อพระสงฆ์องค์ข้าเจ้าในวัดในวา ทำนายได้เลยว่า บุคคลนั้นมีจิตใจ๋ตี้หยาบช้า และก็จะทำหื้อได้ฮับผลแห่งกรรมเวย โยมป้อโยมแม่ก็ลองสังเกตดูเด้อ ต่อมาก็คือบุคคลตี้เฮาว่าไว้หน้าหลังหลอก คนตี้ประพฤติหยาบช้า อู้เรื่อง มีเจี้ยเรื่องนึ่ง โยมป้อโยมแม่ อู้เถิงว่าจะเป๋นก๋านถวายผ้าป่า งานทำบุญกฐินก็ต๋าม จตุปัจจัยนะ แท้ตี้จริงมันต้องเป๋นของพระสงฆ์เนาะ โยมป้อโยมแม่ลองสังเกตเด้อ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอมอบถวายผ้าบังสุกุลจีวรเหล่านี้แด่พระสงฆ์ ขอพระสงฆ์จงรับ โอ้ ตุ๊เจ้าปั๋นปอนอะหยังเสร็จเรียบร้อย โอ้ เปิ้นร้อนสตางค์ไปเหีย ไปเป๋นของก้อนก๋างไปเหีย แต่โยมป้อโยมแม่เฮาลองมากึ๊ดกลับกั๋นว่า มันก็มี อันนี้เรื่องแต๊บ่แต๊บ่ฮู้นะ มีตุ๊เจ้าหั้นวัดนึ่ง บ่ฮู้วัดใด ตุ๊เจ้าก็บ่เอ่ยเนาะ เปิ้นก็มาถวายทำบุญผ้าป่าเนี่ย ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลายขอน้อมถวายยังผ้าบังสุกุลจีวร ผ้าป่า ขอพระสงฆ์จงรับ เมื่อพระสงฆ์สาธุการเสร็จเรียบร้อยปั๋นปอน ตุ๊เจ้าก็ลงจากธรรมาสน์ คณะกรรมการจะเข้าไปเตต้นผ้าป่า ตุ๊เจ้าตุ๊ลุงตั๋วนั้นก็บอกว่า หยุด เอา หยุดหยังตุ๊ลุง เปิ้นมอบถวายหื้อใผ ถวายหื้อพระสงฆ์มันก่อ เอามาใส่ย่ามข้านี่หมด โอ้ คณะกรรมการกะเถียง มันก็จะต้องเป๋นของวัดก่ะ แกเป๋นของวัดจั่งใด ตุ๊ลุงนั้นกะเถียง เป๋นของวัดจั่งใด เปิ้นบ่ใจ้ว่า ข้าแต่คณะกรรมการผู้เจริญนี่บ่มีโล เปิ้นว่าพระสงฆ์ผู้เจริญ สูบ่มีสิทธิ์ จะไปเถียงตี้ไหน จะขึ้นโรงขึ้นศาลตี้ไหน ก็จะไป ศรัทธาญาติโยมตังหลาย โอ้ ตุ๊เจ้า ต๋อนนี้หมู่คณะกรรมการก็บ่มีสิทธิ์ตี้จะเถียงได้ แต่ก็อยู่ได้วันเดียว ต้องออกวัด เป๋นสิ่งเหล่านี้เนาะ โยมป้อโยมแม่ ต่อมาก็คือกำว่า ไว้หน้าหลังหลอก ปากหวานก้นส้ม เป๋นสิ่งตี้คนเฮานั้น บางครั้งบางคราวเฮาพบปะผู้คน บางคนก็อู้ต่อหน้าเฮาดี และก็ลับหลังอู้เฮาบ่ดี บางคนก็อู้ต่อหน้าซื่อตรง เปิ้นฮ้องว่าคนอู้ซื่อๆ มีหยังอู้ซื่อๆ ออกมา เถิงเฮาบ่ชอบใจ๋ แต่มันก็มีความจริงใจ๋ มีอย่างใดก็อู้อย่างอั้น ชอบก็ว่าชอบ บ่ชอบก็ว่าบ่ชอบ เป๋นสิ่งตี้คนเฮานั้นก็หันกั๋นได้ ก๋านประทุษร้ายมิตร ศรัทธาญาติโยมตังหลาย หายดี เป๋นเปื้อนฝูงกั๋น นั่งกิ๋นเหล้ากั๋น กั๋นเดียวคุยอุสปคุณความฮู้ของตั๋วเองว่า กูมีวิชาอาคมนั่นนี่ บางคนก็บอกว่า กูมีวิชาจากอาจ๋ารย์นี้เป๋นคนหนังเหนียว หื้อดีแต่งกั๋นต๋ายก็มี ต่อมาก็คือความกรุณา บุคคลตี้บ่มีความกรุณาคือความสงสาร แม้กระทั่งสัตว์เดรัจฉานบ่มีความสงสารเอ็นดู มีบุคคลคนนึ่งตรวจชะต๋าว่า ตั๋วเองนั้นใผก็บ่ฮับทำก๋านทำงานต่างๆ เพราะว่าตั๋วเองนั้นเป๋นคนตี้ชอบดื่มสุรา บังเอิญกลับมาบ้านมีสุนัขตี้อันแสนรู้ของตั๋วเอง ไปลงตี้หมา ศรัทธาญาติโยมตังหลาย ไอ้โก้ คิงมานี่ คิงเยาะเย้ยกูกา บ่ได้เยียะก๋าน คิงเยาะเย้ยเอ้ เนาะ หมาก็แสวงหาเข้าไปดิ๊ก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  แม่ก็นั่งล้างจานอยู่ โอ้ สุนัขหมาตั๋วนี้มีแสนรู้แต๊ๆ ศรัทธาญาติโยม บังเอิญขวดชะต๋าตั๋วเก่า ไปลงตี้หมา แตงหมาต๋ายอะ สุดท้ายตั๋วเองก็ต้องได้รับกรรม ไปกิ๋นเหล้าทะเลาะเบาะแว้งกับเปื้อน สุดท้ายก็โดนแตงต๋ายเหมือนเช่นเดียวกั๋น นี่ก็คือผลแห่งกรรม บุคคลตี้บ่ชอบเสียสละ ก็หมายถึงคำว่า เป๋นบุคคลตี้อ้าง ชอบอ้าง บ่มีเวลา เบิดนึ่งก่อน วันพูกก่อนอย่างนี้ บ่ได้เสียสละเวลาอันส่วนรวม บ่ได้เสียสละเวลาในก๋านงานสามัคคีของชุมชนอย่างนี้เป๋นต้น ผู้บ่มีกำว่าหื้อ หื้อในตี้นี้บ่หื้อก๋ำลังอกก๋ำลังใจ๋ บ่หื้อความเอื้อเฟื้อเผื่อแผ่กับใผ เป๋นคนเหมือนกับว่าเป๋นเศรษฐีมีความตระหนี่ ของตั๋วเองมีค่ามีสิน แต่ของคนอื่นบ่มีแก้บ่มีสิน นี่ก็คือกำว่า กลิ่นคาว หรือว่าคามคันธกถา โยมป้อโยมแม่ ในเรื่องนี้อยู่ในอมคันธสูตร ในพระไตรปิฎกจุลวรรค มีบาลีเป๋นข้อยืนยันว่า เย รุกขสา